คันว่าตนเป็นที่พึ่งของตน ตามความเป็นจริง หรือว่าพึ่งตนเอง หมายถึงว่า โดยความเห็นต่างๆ เราก็ต้องเห็นไปตามความเป็นจริง เราจึงสามารถเข้าใจคำว่าตนเป็นที่พึ่งของตนได้ เห็นว่าสัตว์โลกเป็นไปตามกรรม เห็นว่าสิ่งศักดิ์สิทธิ์บ่อาจสามารถสิมาดลบันดาลหยังได้เลย เห็นว่าฤกษ์งามยามดีนี่บ่ได้เกี่ยวกับชีวิตของคน คนทุกคนเฮ็ดกระทำสิ่งใดย่อมได้สิ่งนั้นอยู่แล้วนี่ ตนเป็นที่พึ่งของตนตามความเป็นจริง ว่าเราเข้าใจธรรมะ เราเข้าใจความจริง ความจริงว่าสัตว์โลกเป็นไปตามกรรม เลยเอิ้นว่าพึ่งตนพึ่งธรรม ส่วนคนที่บ่แสวงหาธรรม เพิ่นเอิ้นว่าคนประมาท พวกนี้บ่อาจสามารถทำตนเป็นที่พึ่งของตนได้ เพราะว่าแม่นสิมาปฏิบัติธรรม แม่นสิมากระทำบุญทำทาน สิ่งใดก็มีแต่ขอ อยากให้สิ่งศักดิ์สิทธิ์ดลบันดาล อยากให้สิ่งศักดิ์สิทธิ์ช่วยเหลือนั่นนี่ เลยบ่เป็นไปตามความเป็นจริง อันนี้พึ่งตนบ่จริง พวกนี้พึ่งตนหลอกตน นั่นแหละ ที่เฮาพึ่งตนเป็นที่พึ่งของตนได้นี่ ก็คือ การได้ช่วยเหลือบุคคลผู้อื่น โดยบ่หวังสิ่งใดตอบแทนพร้อม ทีแรกเฮาก็เฮ็ดมาแต่เป็นเด็กน้อยนั่นล่ะ แต่ว่าบ่มีผู้ใดรู้ บ่มีผู้ใดใส่ใจพอปานใด นั่นแหละ บ่มีไผใส่ใจ บ่มีผู้ใดสนใจ เพราะกำลังมันบ่ทันได้พอ แต่เฮาก็เฮ็ดไปเรื่อย ช่วยเหลือบุคคลผู้อื่นไปเรื่อย เท่าที่ตัวเองเฮ็ดได้ สะสมจนเกิดความเคยชิน เป็นอุปนิสัย เป็นความเคยชิน เฮ็ดไปเรื่อย ไปเรื่อย บัดนี้ เฮ็ดมาเรื่อย เฮ็ดมาเรื่อย จนร่างกายเฒ่าแก่ชรามาเรื่อย เรื่อย แต่ว่าการกระทำของเฮาเริ่มต้นแรกจากจุดเล็กๆ ถึงน้อยก็หนึ่ง จากจุดเล็กๆ ที่เฮาค่อยเฮ็ดสั่งสมของเฮามาเอง เฒ่าแก่ชราลงมาแล้ว กำลังเฮากลับมากยิ่งกว่าเก่า จักบ่ล่ะ คำว่ากำลังมากขึ้น มากขึ้น มากขึ้น ก็เพราะว่าสิ่งที่เฮากระทำไว้นั่นแหละ กลับย้อนคืนมาหาเฮาเอง มันมีกำลังมากขึ้น ชื่อเสียงก็มีมากขึ้น และคนที่เห็นด้วยเห็นดีก็มากขึ้น ทุกสิ่งทุกอย่างเลยเกิดกลายเป็นว่า มันเป็นแค่เรื่องง่ายๆ ไม่ใช่ภาระ แต่ว่าเป็นเรื่องเบา อยากว่าล่ะ กำลังร่างกาย ทางร่างกายนี่ อาจจะแบกยกของหนักบ่ได้เหมือนเดิม แต่ว่าร่างกายอันอื่นแยกภาค หมายถึงภาคกายอันอื่น อันเกิดจากใจของเฮาเองที่เฮาแผ่ออกไป คือเฮาได้ทำการช่วยเหลือบุคคลผู้อื่น โดยบ่สิ่งใด โดยบ่หวังอันใดตอบแทนนั่นเอง เลยเกิดกลายเป็นคน จากหนึ่งคนคือเฮาเอง เริ่มเป็นสอง สาม สี่ ห้า เป็นหมื่น เป็นแสน เป็นล้านไปได้ แขนขาเฮาก็เลยมีมากขึ้น เข้าใจบ่ล่ะ สิแบกยกหยังก็เลยเป็นของง่าย โดยเฮาบ่ได้แบก เพราะว่าสิ่งที่เฮาสร้างไว้ในใจของเฮาเอง เฮาสร้างไว้ ที่มันติดเป็นอุปนิสัยของเฮาเอง เกิดเป็นความผ่องใส โดยความบริสุทธิ์ใจของเฮาเอง คนอื่นเป็นหมื่นเป็นแสนเป็นล้าน เลยเกิดกลายเป็นแขนขาของเฮาเอง เข้าใจบ่ล่ะ นั่นแหละ สิแบกอิหยังกะเบาไปเบิด เลยเป็นบ่ต้องแบก สิเดินเหินไปทางใดก็ช่าง กับผู้อื่นเป็นแขนเป็นขาให้แล้ว เห็นบ่ นั่นแหละ คำว่าตนเป็นที่พึ่งของตนอันหนึ่ง เห็นบ่นี่ ยิ่งเฒ่าแก่ชราลงมา กำลังวังชายิ่งมาก พละกำลังยิ่งมาก เข้าใจบ่ คำว่าพละกำลังยิ่งมาก บ่แม่นร่างกายเฮาเด้ แต่ว่าพละกำลังในความปรารถนาหวังดีให้แก่หมู่สัตว์โลกทั้งหลาย เลยเกิดก็กลายมาเป็นกองกำลังเฮาเอง แล้วคำว่าตนเป็นที่พึ่งของตนก็ดี บ่แม่นความเห็นแก่ตัวเด้ แต่ว่าสละตัวเองเพื่อผู้อื่นได้ นี่ ผู้อื่นก็เลยย้อนขึ้นมาเอง หั่งเฒ่า หั่งแก่ หั่งชรา กำลังหั่งหลาย รู้จักบ่ล่ะ คิดว่าร่างกาย คิดว่าสิไปหั้นมานี่บ่ได้ ยิ่งไปได้ไกล ยิ่งเฮ็ดยิ่งใหญ่ขึ้นไปอีก กว้างขวางขึ้นไปอีก งานใหญ่ๆ งานหนักๆ เลยเกิดกลายเป็นแค่ของเบาเนาะ เลยเป็นของที่สำเร็จก็ได้โดยง่ายโดยพลัน จั่งซั้นแหละ บ่ได้คือกันเด้กับพวก บัดนี้กลับกันกับพวกที่ไม่อาจสามารถทำตนเป็นที่พึ่งของตนได้ จักให้ทาน การช่วยเหลือบุคคลผู้อื่น มีแต่หวังสิ่งนั้นสิ่งนี้เป็นเครื่องตอบแทน ให้ก็ขี้ตระหนี่ถี่เหนียว บ่อยากให้เขา เห็นบ่ เลยกลายเป็นคนแคบๆ ไปทางใดเขาก็บ่อยากต้อนรับ เฮ็ดหยังเขาก็บ่อยากซอย ถ้าบ่จ้าง เห็นบ่ ของเฮาบ่ได้จ้างเด้บาดนี้ นี่มันต่างกัน เป็นคนที่หวังพึ่งพาแต่ผู้อื่น โดยทีแรกก็เข้าใจว่าเจ้าของเป็นคนมีเงิน ก็จ้างเอาจั่งซั้นจั่งซี้ คนประเภทจั่งนี้ เวลาไม่ถูกใจดูถูก เข้าใจบ่ ดูถูก ดูถูก ดูแคลน ด้อยค่าเขา เหยียดหยามเขา บ่ได้ให้กำลังใจกับเขา ยิ่งเฒ่ายิ่งแก่ชรา กำลังทางกายก็เบิด กำลังทางใจก็เบิด เข้าใจบ่ พวกนี้สิเว้าอีกอย่างหนึ่งว่า นี่แหละคือเรียกว่าคนเป็นหมดบุญ เพราะว่าบ่สั่งสมบุญกุศลนั่นเอง เอิ้นคนเป็นเบิดบุญ ร่างกายก็เบิดกำลังไปพร้อม เข้าใจบ่ล่ะ จิตใจก็เบิดกำลังไปพร้อม เพราะว่าจิตใจนี่ใส่ไปแต่ในทางความเห็นแก่ตัวเนาะ คิดเฮ็ดอิหยังอยากได้เดี๋ยวนี้ เดี๋ยวนี้ เขาถ้าบ่ได้ก็สูน เกิดความโมโหเกิดขึ้นเด้ นั่นแหละ ความโลภตัดออกเบิดเอาโลด ไปเอามาเฒ่าแก่ชราลงมาแล้ว ฮอดบ่มีผู้ใดอยากเหลียวแลดู แม่นบ่ล่ะ เขาซัง เขาซัง สิเอากำลังทางนั้น สิเอากำลังทางใจ กำลังทางบารมีมาจากไส แต่ตัวเองบ่ได้สร้าง ตัดทอนกำลังใจ กำลังบารมีแห่งตนเอง บ่ต่อยอดให้เกิดเป็นผล ให้เกิดเป็นหยังที่ยิ่งใหญ่นะ เฮ็ดอิหยังก็ยากเด้บัดนี้ หั้งเฒ่า แฮงสิไปเฮ็ดเองก็เฮ็ดบ่ได้ เห็นบ่ล่ะ ส่วนคนที่ตนเป็นที่พึ่งของตนโดยธรรม ตนเป็นพึ่งโดยเมตตา โดยกรุณา โดยมุทิตา โดยอุเบกขา และประโยชน์นั้นเป็นประโยชน์เพื่อผู้อื่นล้วนๆ คนประเภทนี้ แม้ลาภสักการะจะเกิดขึ้นมากมาย แต่เขาไม่อยากได้มันเลย อยากว่านี่ สิ่งที่ได้มาเป็นลาภเป็นสักการะต่างๆ มีแต่ออกจำแนกแจกจ่ายให้กับบุคคลผู้อื่น เป็นประโยชน์เพื่อผู้อื่นเท่านั้นเท่านั้นเนี่ย เราจึงบอกว่า นี่แหละครับว่าตนเป็นที่พึ่งของตนอยู่เลย เหมือนกับพระพุทธเจ้าเฮาเพิ่นทำตนเป็นที่พึ่งของตนมาตลอดนั่นแหละ เวลาตกทุกข์ได้ยากสิ่งใดมากระจ่าง เพิ่นบ่เคยนึกถึงว่าให้ผู้อื่นมาช่วยเด้ แต่เขาก็มาเอง เพราะสิ่งที่เพิ่นได้เฮ็ดไว้แล้ว นั่นแหละ ส่วนคนที่ประมาทในชีวิต บ่สั่งสมในการฟังธรรม เรียกว่าเป็นผู้ขาดสุตมยปัญญา บ่มีปัญญาโดยธรรม คนพวกนี้สิเป็นคนเป็นหมดบุญ บุญคือความสงบเย็นภายในหัวใจของเจ้าของเอง ภายในความรู้สึกของเจ้าของเอง กุศลก็พลอยหมดไปด้วย เพราะไม่มีความฉลาด ความฉลาด คำว่ากุศลนี่ต้องเป็นไปเพื่อความไม่เบียดเบียนทำร้ายให้ผู้อื่นเสียชีวิตและทรัพย์สินเด้ บุญกุศลเบิดไป คิดที่ไปพึ่งพาอาศัยใครก็ไปบ่ได้ เพราะตัวเองได้เคยทำร้ายเขาเอาไว้ก่อน ด้วยความเห็นแก่ตัว พวกนี้คนเป็นเบิดบุญ มันมาในรูปแบบใด เวลาอกุศลกรรม เรียกว่าอกุศลกรรมให้ผล มาในรูปแบบลูก ลูกเป็นที่หนึ่ง มาในรูปแบบผัวและเมีย เฮ็ดให้ฉิบหาย เข้าใจบ่ล่ะ ลูกไปแอบเล่นการพนันจั่งซั้นจั่งซี้ หรือผัวหรือเมีย เอาที่ดินไปขาย เอาใบไปจำจั่งซี้นะ บัดนี้สิกลืนบ่ได้คายบ่ออก จำต้องอยู่และต้องทน สิแล่นไปพึ่งพาคนอื่นก็พึ่งบ่ได้ เบิดหลักทรัพย์ประกัน นั่นแหละเอิ้นว่าคนเป็นเบิดบุญก็ดี ส่วนคนที่เข้าสู่ธรรมะ ได้ยินได้ฟัง สิแก้ปัญหาทางออกได้ทั้งนั้นแหละ อยากบ่ล่ะ เนื้อร้าย หรือนิ้วอันใดมันเน่า เขาสิตัดทิ้งทันทีเลย เขาสิเด็ดเดี่ยวเด็ดขาดพร้อม อยากบ่ล่ะ แม้นจำต้องเลิก เดินไปเพียงลำพังผู้เดียวก็ไปเด้ พวกนี้ แต่ว่า แต่ในความช่วยเหลือ ในความดูอยู่ห่างๆ มีเหมือนเดิม เห็นบ่ บ่ได้ตก อย่างน้อยก็ เขาก็เบิ่งงาน คอยช่วยเหลือแบบลักษณะว่าบ่ให้รู้โต เห็นบ่ นั่นแหละ บ่ได้ถิ่มไปเลยจั่งซั้นดอก บ่แม่นตัดขาดนะ ก็ยังมีอันใดอันหนึ่งที่คอยช่วยเหลืออยู่ บ่ให้ตกทุกข์ได้ยากจนเกินไป นั่นแหละ คนที่มีธรรมจึงมีปัญญา แล้วก็หาทางออกให้แก่ทุกคนได้ คนที่เข้าถึงความจริง คนมีธรรม ความจริงเขาก็รู้ว่าคนพวกนี้เป็นคนเล่น คนเสเพ เป็นคนขี้เหล้าเมายา ติดยงติดยา ติดยาบ้า การพนันต่างๆ เขาก็รู้ อันนี้จั่งว่า พวกเฮาอย่าประมาทนะ ให้ทำตนเป็นที่พึ่งของตน โดยการช่วยเหลือบุคคลผู้อื่น โดยไม่ได้หวังสิ่งใดตอบแทน คนพวกนี้มีปัญญาหลายอยู่แล้วล่ะ เอาตัวรอดได้ หาทางออกได้ แม้นสิเดินทางไปทางใดก็ช่างมัน สิ่งที่ตัวเองเคยสร้างไว้ อันเป็นบุญกุศล สร้างไว้กับไผก็ซ่าง หม่องใดก็ซ่าง ในสุดท้ายแล้ว เรียกว่า บุญกุศลทั้งหลายเหล่านี้สิเกิดกลายเป็นบุญญาฤทธิ์มาคอยปกป้องคุ้มครองตัวเอง ที่เพิ่นว่าคนมีบุญตกน้ำบ่ไหล ตกไฟบ่ไหม้ เป็นจริง เป็นจริงว่านี่ แม้นสิมีอันตรายเพียงใดก็ซ่าง ก็สามารถรอดออกมาได้ทั้งนั้น นี่ว่าพวกเฮาขวนขวายไป แล้วก็การที่ได้ช่วยเหลือไผก็ซ่าง อย่าไปหวังสิ่งตอบแทนเด้ ซื่อๆ โลด เฮานี่ทำด้วยความเสียสละ เสียสละนี่เป็นแค่คำพูด แต่จริงๆ เราทำเพื่อผู้อื่น ไม่ได้ทำเพื่อให้ได้มา ไม่ได้ทำเพื่อที่จะเอา เฮาบ่อยากได้หยังทั้งสิ้น แต่ว่าเราเฮ็ดเบิ่งว่าความเห็นแก่ตัวมันยังมีบ่ บัดนี้ทุกคนลองย้อนเข้ามาหาตัวเองเด้อ ทุกๆ คนที่เฮาได้คุยพูดจาสนทนานำนี่ แม้กระความคิด เป็นความรู้สึกที่ไม่อาจสามารถโกหกตัวเองได้ดอกเด้อ บางทีเห็นหน้าผู้นี้ เป็นตาซังแท้เนาะ นี่ เห็นบ่ บางผู้นี่ ผู้นี้ดีๆ บางที หมายถึงว่าเปรียบเทียบว่ามีคนมาสองคน ผู้นี้เป็นตาซัง ผู้นี้เป็นตาดี ผู้นี้เป็นแบบนี้ เป็นนี้ อันนี้คือเจ้าของเองที่ตัวโกหกตัวเองไม่ได้เลยเด้อ นี่ต้องยอมรับความจริงเพื่อสิละความว่า เฮาไปมองผู้อื่นโดยทั้งๆ ที่บ่ได้เห็นผลงานของเขา บางคนก็เชื่อคำพูดผู้อื่น แล้วก็เข้าข้างกัน บางคนก็เชื่อหน้าตา โอ้ บ่เป็นตาตั๋วไผเป็นดอก นี่ มันเฮาบ่เป็นจั่งซั้น เฮาสิเอาการกระทำที่เป็นรูปธรรมมาเป็นเครื่องตัดสินว่าคนนี้มีประโยชน์ คนนี้ไม่มีประโยชน์ อันคำเว้าร้อยล้านพันคำมา เฮาฟังไว้ซื่อๆ เชื่อหรือไม่เชื่อก็บ่มี แต่ว่าดูเหตุ เหตุของคนนี้ เหตุหมายถึงว่าพูดยกอ้างว่าตัวเองดีแบบนี้แบบนี้ แต่ว่าเฮาไปเบิ่งผลของคำพูด การสร้างประโยชน์ที่ตัวเองพูดมานั่นน่ะ จับต้องได้หรือไม่ กินอยู่ได้หรือไม่ นอนได้หรือไม่ อาศัยได้หรือไม่ พี้เฮาเบิ่งเอาพี้เด้ เฮาเบิ่งเอาตัวพี้เด้ เฮาบ่ได้เบิ่ง บ่ได้ไปตัดสินโดยหน้าตาและวาจาแห่งคำพูด บ่ได้ไปตัดสินเอาวาทกรรมของไผ แล้วในความรู้สึกทั้งเบิดที่คนเดินทางเข้ามาหาหลวงพ่อ เสมอกันเบิด บ่มีฮักไผ บ่มีซังไผ เสมอกันเบิด บ่ได้ว่า "ห้วย อีห่านี่ตาซัง" บ่ว่า บ่มี นี่ ความจริงในความรู้สึกของสิบ่มีเลย เสมอกันเบิด คือเคยเว้าไว้ มาร้ายก็ช่าง เฮาก็เอาบุญให้ มาดีก็เอาบุญให้ มาร้ายก็เอาบุญให้ มาดีเอาบุญให้ มาร้ายให้บุญ เข้าใจบ่ล่ะ ท่อกันเบิด บ่ได้ว่าผู้นี้หน้าตาเป็นตาซังเนาะ ผู้นี้เว้าดีเนาะ เขาเว้าจริงเด้นั่นก็บ่ว่า บ่ทันได้ไปตัดสินว่าผู้ใดเว้าจริงหรือเว้าบ่จริง ดูผลงาน นี่ต่างหาก บัดนี้คนที่มาอยู่นำเฮานี่ คนนี้เป็นโทษ บ่ได้ซังเด้ที่ขับไล่ เข้าใจบ่นี่ คนนี้เป็นโทษต่อผู้อื่น ให้ออกไป เข้าใจบ่ล่ะ มีโทษทำร้ายผู้อื่น ไล่ออกไป เข้าใจบ่ล่ะ ซั่นแหละ บ่แม่นว่า มีความลำเอียงอันใดอันหนึ่ง หรือขัดผลประโยชน์ บ่แม่น สิ่งนี้มัน คนทุกคน มันโกหกตัวเอง ความรู้สึกตัวเองบ่ได้เด้ นั่นแหละจั่งว่าถามผู้นั้นผู้นี้เข้ามา มีความพอใจกับบ่พอใจกับผู้นั้นผู้นี้บ่ เห็นบ่ สิมารูปร่างหน้าตาวาจาแบบใดก็ช่าง เฮานี่รับได้ทั้งเบิด บัดนี้เฮาสิเบิ่งผลงานว่าเขานี่ทำตนเป็นประโยชน์กับบุคคลผู้อื่นหรือไม่ แม้นทำ แต่ว่าขี้โม้ คุยโว้โอ้อวด ด้อยค่าผู้อื่น แต่ว่ายกตน เรียกว่าทำดีเอาดีติดดี ถ้าทำดีแต่ว่าไปด้อยค่าคนอื่น ยังไม่ใช่ความดี เห็นบ่ล่ะ ถ้าดีแล้ว ก็ต้องบ่ไปอวดไปอ้างว่าเจ้าของทำดีแหม แบบนี้ก็ เฮาก็ตักเตือนแม่นบ่ล่ะ เพิ่นนี่เป็นคนทำดีอยู่ เฮาเห็นเป็นรูปธรรมเกิดขึ้น เป็นประโยชน์อยู่ เสียอย่างเดียวปากบ่ดี จั่งซี้นะ แต่ว่าสิว่าให้ซัง ให้มีความไม่พอใจกับบุคคล บ่มี บ่มีเลย มีแต่คอยตักเตือน ถ้าตัวเองทำดีแล้วน่ะ อย่าไปด้อยค่าบุคคลผู้อื่น ว่าเขาผู้อื่นไม่ดี เพราะคนดีจริงๆ เขาไม่กล่าวตู่ไม่ใส่ร้าย หรือไม่ยกตนทับถมบุคคลผู้ใด แต่เฮาสิเว้ากันเห็นๆ อยู่เดี๋ยวนี้ คือพ่อใหญ่นาย แล้วแต่ไผสิเว้าจั่งใด กูก็เฮ็ดไปงุ่มๆ งามๆ ตามภาษากู เข้าใจบ่ล่ะ แล้วแม่ใหญ่จ่อยยังบ่ทันได้ เข้าใจบ่ แม่ใหญ่จ่อยนี่ยังบ่ทันได้ นั่นเป็นตาซัง อันนี้เป็นตาซัง อย่าให้มันกินนะ ซังมัน นี่ วางกินบ่ทันเป็นอยู่ แต่กระทำดี เข้าใจบ่ล่ะ ซังฮอดพ่อฮอดแม่มันพุ้น ลูกมันดีอยู่ แต่ว่าซังพ่อซังแม่มันพุ้น มันเกี่ยวกับมาฮอดพี้พุ้นเด้ สิไปว่าหยัง เนี่ย ทุกคนสิเป็นร้อยหน้าพันตา เป็นหมื่นเป็นแสนเป็นล้านก็ซ่าง เสมอกันเบิด นี่คือสิ่งที่เฮาเป็น แล้วผู้อื่นสามารถ หรือเป็นแบบนี้บ่ ความรู้สึกที่บ่เป็นความรู้สึกที่ว่าพอใจกับไม่พอใจ ยังบ่ทันได้เกิดกับไผเลย เสมอกันเบิด เจ้าสิมารูปร่างหน้าตาจั่งใดก็ซ่าง เฮาก็แนะนำเหมือนกันทั้งเบิด มาผู้เดียวก็ตาม มาหลายคนก็ตาม ท่อกันเบิดเลย ใส่ใจเบิดทุกอย่าง มันมีความรู้สึกอย่างหนึ่งคือ ทุกๆ คนที่ผ่านเข้ามาเฮา เหมือนเป็นว่าดุจดังแขนขาอวัยวะของตนพุ้นเด้ มันเหมือนกับคนผู้นั้นเป็นคือแขนขา อวัยวะของเฮาเอง เป็นตับเป็นปอดเฮาเอง เป็นเลือดเป็นเนื้อเป็นหนังเฮาเอง ท่อกันเบิด บ่ได้มีแยกแยะนี่ บ่ได้เป็นแบบนั้น เสมอกัน บ่มีแบ่งแยก คนนี้หน้าตาเป็นตาซัง คนนี้หน้าตาเป็นตาฮัก นี่ บ่มี เสมอกันเบิด นี่คือสิ่งที่ทุกคนต้องเอาไปเทียบตัวเองเด้อ คำว่าวางจิตเป็นกลางมันเป็นจั่งใด พวกเจ้ายังมีความรู้สึกว่า ผู้นั้นก็ดีอยู่ดอก กูซังหน้าตามันบ่ยิ้ม ก็มีเด้ เนาะ นั่นแหละ เฮาเบิ่งผลงานตั๊ว ผลงานจั่งสิเป็นเครื่องรับประกัน เจ้าสิว่าเจ้าอวดอ้างหยังมาก็ช่าง หรือว่าอวดอ้างก็ช่าง แต่ว่าก็เบิ่งไป เพราะว่าเฮาต้องการว่า ถ้าผลงานแห่งความดีของผู้นั้น จับต้องได้ ถ้าเป็นน้ำก็ดื่มกินได้ อาบได้ ใช้ได้ ถ้าเป็นอาหารก็กินได้ ที่อยู่อาศัยก็นอนได้ ใช้ได้ อาศัยความสะดวกสบายในรถในเรือได้ พี้เด้ เฮาเอาตัวพี้ไว้เด้ เฮาเอาผลงานตัวพี้ไว้เด้ เฮาบ่ได้เอา โอ้โห ลาวดีๆ เด้ บ่ทันเห็นผลงานหยังอยู่ ดีๆ โลด แค่คำเว้าเนาะ นั่นแหละ เขาจึงไม่เชื่อ ไม่เชื่อ คำว่าไม่เชื่อก็บ่แม่นว่าไปตัดสินเลยทีเดียวเด้ หมายเอาว่า อย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมา อย่าเชื่อเพราะว่าบุคคลผู้นั้นสมควรที่จะเชื่อ อย่าเชื่อเพราะว่าได้กระทำต่อกันมา เห็นบ่ล่ะ นั่นแหละ อย่าเชื่อเพราะว่าประเพณี อย่าเชื่อเพราะว่าการคาดคะเนตามเหตุผลตรรกะแห่งตนนะ ฟังนี่เป็นกลางเบิด เห็นบ่ เวลาเขาเว้าเรื่องนั้นเรื่องนี้ธรรมดา แต่เบิ่ง แต่อยากฮู้อุปนิสัยให้อยู่ด้วยกันนานๆ เห็นบ่ล่ะ นานส่ำใด นานส่ำตายจากกันพุ้นล่ะ ฮาอยากรู้ความจริง หรืออุปนิสัยของบุคคลผู้นั้น นี่เป็นแค่คำเว้า ที่จริงเฮาบ่อยากรู้หยัง แต่ว่าเป็นคำพูดคำบอกซื่อๆ อยู่ร่วมกันนานๆ แล้วสันดานและอุปนิสัยแท้จริงของเขาจะออกเอง ออกในทางใด ในทางเป็นคนดี ดีนี่คือเสียสละเพื่อผู้อื่น คำว่าดีเฮา เป็นบุคคลที่เสียสละเพื่อผู้อื่นโดยไม่หวังสิ่งใดตอบแทน เฮ็ด ทำเพื่อผู้อื่น แต่ไม่ได้พูดยกความดีของตนที่กระทำ นี่ เขาก็เฮ็ดไปของเขานะ เฮาก็ฮู้ในเฮาเอง อ๋อ คนนี้เป็นจั่งซี้จั่งซี้ บาดนี้ นี่คือคนดี สมควรปกป้อง เฮาก็ปกป้อง เข้าใจบ่ล่ะ ก็ว่าปกป้อง ปกป้องคนดี เพราะคนดีนี่บ่หวังลาภยศสรรเสริญและเงินทอง ทำเพื่อผู้อื่นโดยฝ่ายเดียว บ่สนใจว่าไผสิด่า ไผสิ แต่ว่าเมื่อมีการกล่าวตู่ใส่ร้าย เฮาก็ต้องปกป้อง เข้าใจบ่ล่ะ จั่งซั้นแหละ คนเสียสละ มักสิบ่เว้าอวดตนเด้ คนเสียสละจริงๆ จะไม่พูดอวดตนเองว่าตัวเองทำดีอย่างนี้อย่างนี้นี่ เขามีหน้าที่ทำอย่างเดียว ทำแล้วทิ้ง พวกนี้ เฮ็ดแล้วก็ถิ่มไปเลย บ่ได้เอายกมาเว้านั่นนี่ เฮาก็ต้องยกขึ้นมาเป็นตัวอย่างเป็นธรรมดา ปกป้องเป็นธรรมดานะ ต่างหาก นั่นแหละ บางคนเชื่อคำเว้ากันเร็วๆ นั่นแหละ ฉิบหายไวอยู่ อย่างบ่ล่ะ เขาชวนไปลงทุนนั่นลงทุนนี่ เฮ็ดเป็นนำเขา เพราะความโลภเต็มหัวใจ ลงทุนน้อยอยากได้หลาย ลงทุนร้อยอยากได้ล้าน พวกนี้เนาะ เยอะแยะ นั่นแหละ ที่เฮาเตือนอยู่เรื่อยๆ ดอก พอเข้ามาปฏิบัติ อย่าไปลงทุนทำธุรกิจอันใดหนึ่งนำกันเด้อ เวลาฉิบหายเสียหายมาแล้ว วัดหลวงพ่ออันนั้นโลดเด้ บ่ได้ว่าผู้นั้นเด้ เนาะ มันเลยกลายเป็นว่าทำร้ายตัวเองไปเสียเปล่าๆ เพราะบางคนอยากมาวัดหลวงพ่ออันนี้เนาะ ว่าได้ยินได้ฟังว่า อุ้ย มีแก๊งหลอกลวงนะ ผู้นั้นบ่ดี ผู้นี้บ่ดีนะ จั่งซั้นเด้ คือได้ยินเรื่อยๆ หลวงพ่อเพิ่นดีอยู่ แต่ว่าคนอยู่ในวัดบ่ดี นั่น พวกอันฝ่ายต้อนรับ เบาๆ ปากลงมั่งก็ดีนะ คือเขาว่าจั่งซี้นะ แต่ว่าเฮาก็ฟังไว้นะ ฟังไว้ เป็นธรรมดา เฮาบ่ได้ไปตัดสินว่าคนเฮาดีหรือบ่ดี เพราะว่าคนมันเอาตามอารมณ์เจ้าของก็มี เห็นบ่ล่ะ บางทีเว้าบ่ถูกใจก็ไปกล่าวตู่ใส่ร้ายเขาก็มี เพราะว่าเฮารู้ เพราะเฮาอยู่นำกันนานๆ เฮาฮู้ว่าผู้ใดมีอุปนิสัยแบบใด ใช่บ่ล่ะ ผู้ใดเห็นแก่ตัวหรือบ่เห็นแก่ตัว มันก็รู้ในนี่แหละ ก็รู้อยู่นี่แหละ ต้องเฮาอยู่เป็นกลางแหม เฮาบ่เข้าข้างไผอยู่แล้วนะ จั่งซั้นก็มี คือจั่งเขาว่ามาสิ ฝ่ายต้อนรับบ่ดี บางทีเจ้าก็ฮ้อนเกินไปก็มี บ่แม่นว่าเขาบ่ดี เข้าใจบ่ล่ะ บางทีอิหยังล่ะ ถ้าว่าเขามาฝึกหัดปฏิบัติธรรม มันเบิ่งอารมณ์เจ้าของไปเด้ เนาะ มันเบิ่งอารมณ์เจ้าของเด้ บ่แม่นให้คนอื่นมาเว้าเอาใจเจ้าของ โอ้ย หลายแบบหลายอย่าง อะไรๆ ก็ดีอยู่ดอก เสียอยู่อย่างเดียว ก็ว่าไปอีกเด้ แต่ว่าบ่เคยคิดย้อนกลับมาว่า เสียอะไรที่ตัวเองยึด เห็นบ่ล่ะ อิหยังก็ดีอยู่ดอก หลวงพ่อก็ดีอยู่ดอก เสียอยู่อย่างเดียว คนในวัด คนต้อนรับหลวงพ่อ ปากบ่ดี แต่บ่เคยคิดว่าใจเจ้าของบ่ดีเองเนาะ นั่นแหล้ว แค่มาชั่วคราว แต่ว่าเขาอยู่เป็น 5 ปี 6 ปี เห็นบ่ล่ะ ต่างกันอยู่เด้ ตัวเองมาชั่วคราว มาว่าผู้อื่นบ่ดีล่ะ นี่ นั่นแหละ ควรจะปรับปรุงตัวเอง จั่งซั้น นั่นแหละ มันบ่แม่นเรื่องธรรมดาในการให้คำแนะนำต้อนรับอิหยังต่างๆ หรือแนะนำสถานที่ แนะนำที่อยู่อาศัย พาไปหาหม่องพัก สำหรับพวกแอดมินต้องต้อนรับเขานี่เนาะ ฟังดีๆ เนี่ยว่าต้อนรับผู้ใด ปานว่าแขกผู้มีเกียรติ แม่นบ่ ต้องเข้าใจว่าตัวเองนี่มาปฏิบัติหยัง ดูความจริงของตนเอง ว่าตัวเองกำลังยึดอะไรเด้ คำว่าปฏิบัติธรรม ดูความจริงตัวเอง บ่แม่นให้เขาเอาใจ ถามหาแอร์ ถามหาพัดลม ถามหานั่น ถามหานี่ ถ้าเขาบอกว่าไม่มีค่ะ ต้องเอามาเอง เคียดเขาก็มี เห็นบ่ จั่งซั้นแหล้ว จักสิมาแม่งหยังได้ก็เฮาว่าไปแนวนั้นแหล้วเนาะ อาจสิ สิให้คนเป็นคนใช้ เฮาบ่ให้เฮ็ดเด้ เฮาบ่ได้ให้พวกนี้เฮ็ดบัดนี้ จั่งซั้นแหละ คนเฮามันต้องเห็นทุกข์ เห็นความบ่พอใจของเจ้าของเอง มันจึงสิเห็นความจริงว่าตัวเองกำลังยึดสิ่งใด จึงเรียกว่าเห็นทุกข์นั่นแหละ จึงเห็นธรรม เห็นความจริง ที่ บัดนี้สมมุติว่า ถ้าเจ้าของสิมาทำหน้าที่นี้ ทำได้บ่ เนาะ แต่ละมื้อแต่ละเว็นเฮาพบปะหน้าผู้คนเท่าใด เห็นบ่ล่ะ แต่ละมื้อแต่ละเว็นพบปะหน้าคน มื้อละเป็น 40-50 หรือ 100 เนี่ย จั่งว่า บัดนี้ เฮาเน้นเนาะที่พวกเฮาอยู่ในนี้ ว่าเขาถามนั่นเขาถามนี่ วางจิตเป็นกลางได้หรือยัง มีความพอใจคำเว้าผู้นั้น หรือบ่พอใจคำเว้าผู้นั้น เข้าใจบ่ล่ะ สิแนะนำเขาจั่งใด แนะนำแบบเสียดสี แนะนำแบบซังลำเอียง เข้าใจว่า แนะนำแบบอคติ หรือแนะนำโดยจิตเป็นกลาง นี่พวกเฮาทุกคนอยู่ในนี่แหละ ก็เป็นธรรมดา พวกเขามาแบบบ่รู้ เขาต้องถาม แม่นบ่ล่ะ พวกเฮาสิ เฮ้ย จะซัง เว้าเสียดสีเขาก็มี ทิ่มแทงเขาก็มีเนาะ นี่คือสิ่งที่เฮาต้องละออก พอใจกับไม่พอใจต้องไม่มี นี่แหละ ก็ต้องอธิบายเป็นธรรมดา สำหรับคนที่ต้อนรับอยู่นี่ แม่นบ่ล่ะ ก็บ่แม่นต้อนรับอิหยังดอก ก็เป็นธรรมดา เขาบ่รู้เขาจึงถาม อย่าเอาอารมณ์ออกมาตอบเด้ ดีก็บ่ให้ตอบโดยอารมณ์ โมโห อารมณ์บ่พอใจก็บ่ให้ตอบโดยอารมณ์ ให้เป็นกลางๆ จักบ่ ให้เป็นกลางๆ บางทีเขาเจ้ามาอยู่ใหม่ บ่รู้นั่นบ่รู้นี่ ก็บ่แม่นด่ากันไปเลยเด้ ที่หลายๆ หม่องเฮาเคยไปอยู่แล้ว นี่เฮาก็เอาประสบการณ์ตัวเองไป เคยไปหม่องหั้นหม่องนี้มา เฮาไปมื้อแรก เว้ย อย่าไปเฮ็ดแนวนั้นเว้ย โอ้ย บ่จักถีบจักแดนหยัง จั่งซี้นะ ก็เฮาบ่รู้ ก็บอกเฮาติ แนะนำเฮาตั๊ว แม่นบ่ล่ะ ก็บ่รู้ แต่เฮาก็บ่ปาก เฮาก็เบิ่งตัวเองปุ๊บขึ้นมาทันที เราจะไม่ทำอย่างนี้ เฮาสิเบิ่งตัวเอง เพื่อสิเอาไปปรับปรุงตัวเอง เข้าใจบ่นี่ เขาด่ามาปั๊บปั๊บปั๊บจั่งซั้นจั่งซี้ จั่งว่าเวลาเสียบัดนี้ก็ โอ้ย วัดนั่นบ่ดี นี่ เสียวัด บ่ได้เสียคนเด้ เรียกว่า วัดนั่นบ่ดี วัดนี้บ่ดี ว่าไปเด้บัดนี้ การลงทุนก็เหมือนกัน วัดหลวงพ่อมานพ โลดเด้ เขาบ่ได้ว่าผู้นั้นผู้นี้เด้ เขาบ่ออกชื่อผู้นั้นผู้นี้เด้ อยากว่าล่ะ บัดนี้ก็ใช้วิธีการ สมมุติว่ายืมหนี้กัน คืออันอีนั่นมันไปขายยา นั่นแหละ บัดนี้เขาก็ใช้วิธีการมาทำลายวัดเฮา เขาก็เข้าใจว่า ย้านเฮานั่น ย้านทางชื่อเสียงวัดหรือหลวงพ่อเสียหน้า เขาก็เอาเฮาได้ไปคู่เอาเงิน เข้าใจบ่ล่ะ เงินยืม จั่งซั้นแหล้ว นั่นแหละ ที่จริงเฮาบ่มีหน้ามีตาอยู่แล้ว เฮาบ่มีชื่อเสียงอยู่แล้ว นั่นเขาคิดผิด เพียงแต่ว่าเฮาสงสารซึ่งกันและกัน หาคืนให้กันเท่านั้นเด้ แต่ว่าคนที่นั่น ก็บ่รู้สึกโตดอก บ่รู้สึกโตว่าเจ้าของทำผิด โอ้ หลายอย่างนะ แต่เฮาวางใจ ทุกๆ คนต้องวางใจเป็นกลางให้มันเป็นเด้อ เพราะเขาบ่รู้ เขาถามเอา ถามเอา ถามเอา จั่งซั้นจั่งซี้ บางทีเจ้าของบ่รู้ สูนใส่เขาคือกัน เนาะ สูนใส่เขาเด้ หรือว่าใส่เขาเด้ ทุกคนเกิดมาด้วยความบ่รู้นั่นแหละ ตัวเฮาเองก็บ่รู้เหมือนกัน นี่คือจุดหนึ่งที่อยากให้ทุกคนถามตัวเอง เฮาพบคนมากหน้า เหมือนมันบ่แม่นร้อยตาพันตามากหน้าพันตาเด้ มันเป็นหมื่นๆ แสนๆ มาเด้ แต่เฮาฮู้มานี่ เห็นมานี่แม่นบ่ล่ะ เลยรู้สึกว่าทุกคนเสมอกันเบิด สิบ่มีความ ผู้นี้ท่าทางเป็นตาซัง ผู้นี้ถามจั่งซั้นจั่งซี้ เฮ้ย กูซัง บ่มีเด้ มีแต่พยายามที่จะอธิบายให้เข้าใจเหตุ เข้าใจผล ให้ได้ความรู้ ให้ได้ความจริง ให้ได้สิ่งที่เขาต้องนำไปคลายตัวเองเด้ บ่มีในคำว่าอารมณ์ แบบบ่พอใจก็มี จั่งซั้นแหละ พวกเฮาต้องสังเกตตัวเองเด้อบัดนี้ว่า คือบางทีไปพักกุฏินี่ ซังผู้นี้ กูอยากย้ายหนีจากผู้นี้ ก็หาวิธีย้ายหนี นี่ เป็นหยังคือบ่อยู่ซื่อๆ นี่ก็มีในตัวพวกเฮาเอง ในพวกอยู่ร่วมกัน ครับ เรียกว่าวางใจได้แบบนี้สบายที่สุด มาร้ายหรือมาดี เอาบุญให้เสมอกัน ให้ความรู้ ให้ความเห็น ให้ความจริงเสมอกัน มาร้ายก็เอาบุญให้ มาดีก็ให้บุญคือกัน ให้ความสงบร่มเย็นเสมอกัน คำว่าให้บุญ ให้แนวทางอันถูกต้อง ให้แนวทางให้เห็นความจริง เรียกว่าให้ความสงบร่มเย็นเสมอกัน ความสงบเย็น เรื่องบุญ ผู้ใดมาแบบใดก็ซ่าง เฮาก็พยายามที่จะทำความเข้าใจให้เขาเข้าใจจากเขาเองนี่แหละ เรียกว่าให้เขาคลายความสงสัยเขาเอง ให้เขาคลายมานะทิฏฐิเขาเอง ให้เขาคลายความเห็นแก่ตัวเขาเอง ให้แนวทางของ เพื่อนำไปที่ละอารมณ์ของเขาเอง นั่นแหละ ว่า ถ้าคนที่เขาเจ้าเข้าถึงความจริงแล้ว เขาเจ้าธรรมะนี่บ่แบ่งแยก เสมอกันเบิด เขาบ่แบ่งแยกด้วยรูปร่างหน้าตาแบบนั้นแบบนี้ บ่มี เขาบ่แบ่งแยกอีก เพราะความคิดเห็นของคนมันต่างกัน ก็บ่แบ่งแยกอีก บ่แบ่งแยกเด้ แต่ว่าเขาถามปัญหามาแบบใด เขาตอบได้เบิด เรียกว่าบ่แบ่งแยก หมายถึงผู้นี้ปัญหาธรรมละเอียดสูงสุด ผู้นี้หาก็เริ่มต้น บ่ได้ไปโมโหผู้เริ่มต้นเด้ ยิ่งใส่ใจกับผู้นี้มากๆเลย ใส่ใจกับผู้เริ่มต้น ผู้นี้ก็ใส่ใจเหมือนกัน มันเป็นคนละระดับกันแม่นบ่ล่ะ ระดับจิต ระดับปัญญาต่างกัน อนุบาลมาถาม ก็ตอบอนุบาลให้ มัธยมมาถาม ตอบ ปริญญามาถาม ตอบปริญญา แต่ว่าบ่ได้เอาของผู้นี้มาให้ผู้นี้เด้ แต่ว่าล่ะ เป็นไปตามลำดับไผลำดับมัน บ่แบ่งแยกอยู่แล้ว แต่ก็รู้สึกว่าทุกๆคนเป็นคือแขนขา อวัยวะ เลือดเนื้อหนังของเฮาเองนี่เด้ นั่นแหละมันเป็นจั่งซี้ แล้วทุกๆคนเข้าใจแบบนี้ หรือทุกๆคนเป็นแบบนี้หรือยัง ไปเบิ่งตัวเองเด้อ ว่าเฮายังเป็นแบบนั้นแบบนี้อยู่บ่นะ และเมื่อไหร่นะ ถ้าเฮาสิเข้าถึงเมตตาจริงๆ เมื่อไหร่ที่เรารักตัวเองเสมอผู้อื่น รักผู้อื่นเสมอด้วยตน เมื่อนั้นเราจะเข้าใจคำว่า รักใดที่จะเสมอด้วยรักตนไม่มี พอเฮาสิเห็นบุคคลผู้อื่น เป็นดุจดั่งแขนขาอวัยวะของตน เราจะไม่ทำร้ายใครเลยเด้ สิบ่มีความคิดว่าไปทำร้าย ไปทำลาย ไปกล่าวตู่ ไปใส่ร้าย ไปทิ่มแทงเสียดสี บ่มี เสียหายชีวิตทรัพย์สินตลอดทั้งชื่อเสียง สิบ่มีเลยเด้ และมันแบ่งบ่ออกเลยบาด เป็นอันเดียวกันกับเขา ผู้นี้มาแบบนี้ ผู้นี้มาแบบนี้ ปัญหาธรรมขั้นต่ำขั้นกลางขั้นสูงอิหยังก็ซ่าง คอยให้ความกระจ่างแจ้งกับเขา บ่แบ่งแยก แต่ว่าที่แบ่งแยกก็บ่แม่นแบ่งแยก อยากว่าล่ะ ที่ว่าคนนี้ ถ้าอยู่นานๆ จะทำให้ผู้อื่นเสียหาย เป็นโทษกับบุคคลผู้อื่นเด้ บ่แม่นเป็นโทษกับเฮาเด้ เข้าใจบ่นี่ โทษเฮาบ่มี เฮาบ่มีดี แล้วก็บ่มีร้าย โทษแค่ตัวเองเลยบ่มี แต่เขาจะทำลายผู้อื่น ต้องขับออก ไล่ออก ไล่หนี บ่ให้อยู่นะ นั่นแหละ เรียกว่าแยกแยะให้มันเป็น อันนี้เป็นโทษ อันนี้เป็นประโยชน์นะ ในโดยส่วนตัวเฮา บ่มีอคติกับผู้ถูกให้ไล่หนี แต่ว่าล่ะ บ่มีเด้ แต่ว่ามันไปทำลายผู้อื่น เป็นโทษแก่ผู้อื่น ขับออก เมื่อออกไปแล้วมันก็คิดได้ดอก เนี่ย คนเฮาส่วนมากก็เลยคิดได้เมื่อสายไปแล้วเหมือนกัน คนเฮาสิมีสติอย่างดีนี่ หมายถึงระลึกนึกได้ในความผิดความถูกความชอบ คือหยังก็เมื่อได้ผิดพลาดไปแล้ว จึงคิดได้เมื่อภายหลัง มีสติละบัด เหมือนกับเงิน เงินสิมีค่าตอนที่มันบ่มี ตอนที่มันมีมันใช้อย่างสุรุ่ยสุร่ายเนาะ นั่นแหละ คือบอกอยู่เรื่อยๆ สิ่งที่สำคัญที่สุดในการดำเนินชีวิตของแต่ละคนไปเพียงแค่หากินซ้ำตาย อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เฮาใช้นี่ให้มันเป็นประโยชน์สูงสุด บรรเทาความหิวของเจ้าของเอง อย่างอัตภาพ เลี้ยงชีวิตให้เป็นไปซื่อๆ เด้ บัดนี้คนที่ว่าเจ้าของมีเงิน กินกาแฟก็อยากกินคาปูชิโน่เนาะ อิหยัง กาแฟทางมีรูปนกแก้ว โซนๆ เซนๆ อิหยังเนาะ ฮะ อเมซอนนะ เพิ่นน่ะ กินแต่แนวแพงๆ กินอาหารก็แพงๆ ตลอดทั้งเครื่องดื่ม เครื่องเล่นต่างๆ กิน นี่คือสุรุ่ยสุร่าย จากวันนี้แหละ เห็น ตอนนั้นเงินสิบ่มีค่า เพราะว่ามันมีหลายเนาะ อันนี้เป็นตาแซ่บ ซื้อกิน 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 โอ้ย อันนี้เป็นอาหารแบรนด์เนม อเมซอน คาปูชิโน่ อิหยังเขานั่นแหละเนาะ ต่างๆ ที่มันแพงๆ แหม ก็เอามาว่าแต่ของเป็นคนรวย หรือมีแบรนด์เนม แบรนด์หยังหามึงนี่ล่ะ จั่งซี้ มายกตัวเองว่าตัวเองรวย หรือโดยการข่ม บางทีไปเห็นเขากินธรรมดา เบะปากใส่เขาจั่งซี้นะ นี่เรียกว่าประมาทไป แต่สำหรับพวกเฮานี่ ใช้ให้มันคุ้มค่าที่สุด ให้มันคุ้มค่าเด้ อาหารก็กินไปเพียงอิ่มนั่นแหละ ก็สิกินด้วยแก้วทองคำ เจ้าก็กินอิ่มนั่นแหละ เจ้าก็เซาเอง อาหาร บ่ว่าสิราคาเพียงใดก็ซ่าง ผ่านลิ้นผ่านปากไปแล้ว ไหลลงลำคอไปแล้ว หมดรสชาติเหมือนกัน แล้วกินได้มากเพียงใด แต่กินเพียงแค่อิ่ม และอาหารที่มีราคาเป็นหมื่นจั่งซี้ บ่ได้เห็นว่าสิอายุยืนเป็น 200 ปีดอก บ่ต้องว่า 10,000 ปีดอก แค่นั้น นี่ พูดถึงโหมดการใช้ทุกอย่างให้มีคุณค่า เข้าใจบ่นี่ แล้วก็คนอื่นๆ ที่ยากจนลำบากกว่าเฮาก็มีเยอะแยะ แบ่งเผื่อ มีเหลือเผื่อ และแบ่งปันเขามั่ง นี่ เลยใช้สิ่งที่มีอยู่ตัวนี้ สร้างประโยชน์แก่ตนเองเลย แบ่งปัน เข้าใจบ่ล่ะ ให้ การให้เป็นการสื่อสารที่ดีที่สุดในหมู่มนุษย์สัตว์ทั้งหลาย การให้โดยไม่หวังสิ่งใดตอบแทน นั่นแหละยิ่งเป็นการให้ด้วยความบริสุทธิ์ใจ ผลของการให้น่ะ บ่หวังสิ่งใดตอบแทน ทำให้เกิดเป็นบุญสงบเย็นละ นั่นแหละ อันหนึ่ง อาหารยารักษาโรค ก็เอาแค่ว่ารักษาไป แค่ว่าบ่ให้มันเจ็บมันปวดนั่นเด้ แค่บรรเทามันนั่นเด้ จะให้หายจากโรคบ่มีหาย บ่จำเป็นต้องหยังดอก เอาแค่ว่ามันบ่ปวดนี่ก็พอนะ อิหยังก็เลยเนาะ ผู้นี้เป็นโรคมะเร็งตับ แต่ว่ามันบ่ปวด ซ่างหีแม่มันนะ เนาะ มันก็แค่นั้นแหละ นั่นแหละ จั่งว่าหลายๆ อย่าง เสื้อผ้าจั่งซี้ เอาแค่ว่ามันใส่เข้าสังคมธรรมดานี่แหละ บ่ต้องไปเลิศหรูกว่าหมู่ดอกเนาะ คนที่ทำงานห้างร้านบริษัท หรือหยังต่างๆ ก็ใส่ไปตามชุดแบบชุดฟอร์มมันนั่นแหละ ของใช้กระเป๋าบ่จำเป็นต้องแบรนด์เนมใบละแสนละล้านดอก รองเท้าก็เหมือนกัน มันใส่ได้ดี เหมาะกับตัวเองก็ใส่ไปเถอะ บ่จำเป็นต้องว่า โอ้โห รองเท้านี่ คู่นี่ 30,000 พุ้นเด้ คู่ละ 10,000 พุ้นเด้ บ่จำเป็นดอก นั่นล่ะ บ่ใส่ไปแล้วก็บ่เห็นว่าสิสร้างประโยชน์หยังกับไผได้ เกียดเงินตรงนั้น อยากบ่ มาเอาไว้ใช้ แบ่งปันกับผู้ที่เขาไม่มีมั่ง นี่ อันจะเครื่องห่ม เครื่องใช้ เครื่องสอย อิหยังต่างๆ สารพัด ลดหน่อยลงมา ให้เห็นคุณค่าของตัวเองมั่ง เมื่อเห็นคุณค่าของตัวเองก็เห็นคุณค่าของผู้อื่นมั่ง อาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย ก็เฮ็ดพอมันอยู่ได้ล่ะ คงทนกันร้อนกันหนาวไปจั่งซั้น บ่ต้องไปประดับประดาหยังเลิศหรูดอก บางคนติดแอร์ให้ฮอดรถ นั่นแหละ พวกนั้นไม่อาจสามารถทำตนเป็นที่พึ่งของตนได้ พวกนี้ บ่ได้แบ่งปันผู้อื่น ไม่แบ่งปันคนอื่น แต่ว่าล่ะ คอยประดับประดาแต่ตัวเองเด้ เนี่ย จึงบอกว่าหลายๆ อย่างที่คนที่คิดถึงกันโดยความจริงใจบริสุทธิ์ใจก็คือความดี ความดีทั้งหลายเหล่านั้นแหละจะกลับมารักษาตัวเอง แม้นแก่ชราก็มีกำลังมาก เห็นบ่ล่ะ แม้นแก่ชราก็มีกำลังมาก น้ำใจ อิหยังสิสู้กำลังใจ เพิ่นเลยเอิ้นบารมี แปลว่าหยัง กำลังใจ มันออกจากใจ บารมีศูนย์รวมออกจากใจ บารมีก็บารมีทางกาย หมายถึงเฮาให้อาหารยารักษาโรค เครื่องนุ่งที่อยู่อาศัย เครื่องอำนวยสะดวกกับคนทั้งหลาย บัดนี้สิ่งทั้งหลายเหล่านั้นก็กลับคืนมาหาเฮาเอง บารมีทางวาจาคือพูดคำไหนเป็นคำนั้น รับปากแล้วเฮ็ดได้ บ่มีการเสียสัจจะ บ่มีเสียคำเว้าเลย เว้าอิหยังขึ้นคนก็เชื่อตัว เรื่องนี้จริง แล้วก็ทำจริง เราจึงพูด บางคนไปให้ความหวังกับคน ทั้งๆ ที่เขาอาจจะมีความหวังกับเฮาเพียงคำเว้าเดียว แต่เฮ็ดให้เขาเสียชีวิตก็ได้ เฮ็ดให้เขาเบิดความหวัง หรือเฮ็ดให้เขาล้มละลายฉิบหายไปเลยก็มี จักบ่ล่ะ นั่นแหละ เว้าเล่นๆ เว้าหัวๆ เว้าหยอกๆ เว้าบ่จริงบ่จัง เขามีความหวังเพียงหนึ่งเดียว กลับทำลายความหวังของเขาก็มี นั่นแหละ บัดนี้คนจั่งซั้นเว้าอิหยังเขาก็บ่เชื่อนะ มันนักการเมืองเว้า พวกเฮาเชื่ออยู่ติ อยู่ดีกินดี เฮาก็หาเลี้ยงเจ้าของคือเก่าเนาะ เราจะรวยไปด้วยกัน อยู่ดีกินดี ถ้าได้เป็นแล้วจะเอานั่นให้ จะเอานี่ให้เนาะ มันก็เฮ็ดเอาแต่มันนะ เปรียบพวกนี้ ที่อยู่อาศัยมัน คิดถึงคนที่บ่มีมั่ง มันสร้างเอาขนาดโรงรถซื่อๆ ก็เฮ็ดห้องแอร์ใส่ มันบ่ธรรมดาเด้แนวมื้อนี้ โรงรถเฮ็ดห้องแอร์ หรือว่าได้สำคัญจำเป็นอิหยังก็ซื้อมาเพิ่มจั่งซี้นะ ของใช้ของสอยที่มัน ก็เลยว่า ถ้ามีมากมีเหลือก็เผื่อแผ่ผู้อื่นมั่ง นี่คือธรรม เอิ้นว่าถ้าพึ่งตนเองแท้ๆ ก็คือการได้ช่วยเหลือบุคคลผู้อื่นนั่นแหละคือพึ่งตน พึ่งธรรมกับพึ่ง ก็คือเอาความจริงของทุกชีวิตเฮานี่แหละเป็นเครื่องดำเนินชีวิต เห็นตามความเป็นจริง คนเฮาเกิดแล้วต้องแก่ต้องเจ็บต้องตายอยู่แล้ว ถ้าอยากให้ผู้อื่นช่วยเหลือตนเอง ก็จงช่วยเหลือบุคคลผู้อื่นเสียก่อน เมตตาตนคือการได้ช่วยเหลือบุคคลผู้อื่น นั่นแหละคือการเมตตาตน บ่หาแต่เป็นคำแผ่คำเว้าดอก สัพเพสัตตา สัตว์ทั้งหลายทั้งปวง ที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น จงเป็นสุขเป็นสุขเถิด เว้าซื่อๆ มันสิสุขบ่ แม่นบ่ เห็นเขาตกทุกข์ได้ยากอยู่ โอ้ย พี่ เป็นหรือว่าตัวเองตกทุกข์ได้ยากเอง ฟ้าวแล่นไปใส่กอบโกย ดึงกระชากกันขึ้นมาเพื่อให้พ้นออกจากความทุกข์ยากลำบากตรงนั้น เห็นบ่ล่ะ นี่จั่งแม่นสัพเพสัตตาเลย ที่เป็นเพื่อนทุกข์แท้นี่ เห็นบ่นี่ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้นนั่นน่ะ นี่จั่งหากนะ บ่แม่นแค่คำเว้าไปว่าเด้ อย่าได้เบียดเบียนซึ่งกันและกันเลย เห็นบ่ ตัวเองต้องไม่เบียดเบียนผู้อื่นเสียก่อน เข้าใจบ่นี่ นั่นแหละ ถึงว่า ฟังให้มันเข้าใจ กรรมหมายถึงการกระทำทั้งปวง อันเกิดจากใจ ความรู้สึกนึกคิดของเฮาเอง ล้วนแล้ว การกระทำทั้งหลายของเฮานี่ มันเป็นดุจดังเงาตามตัวเฮาไปเด้ จักบ่ล่ะ มันเป็นดุจดังเงา ทำร้ายก็เงาร้ายนั่นแหละตามเราไป ทำดีก็เงาดีนั่นแหละตามเฮาไป ผลของการกระทำทั้งหลายย่อมย้อนคืนมาสู่ตน มันบ่ไปหม่องอื่นดอก ไปทำร้ายบุคคลผู้อื่นก็คือการทำร้ายตัวเอง ไปด่าไปเสียดสี ไปให้ร้าย ไปกล่าวตู่ ไปทิ่มแทงเขา ก็กล่าวตู่ใส่ร้ายตัวเองเหมือนเดิม บ่ไปไส นั่นแหละ ถ้าเฮาเข้าใจเรื่องของกรรม เข้าใจตามความเป็นจริงดีแล้ว เฮาสิบ่กล้าทำร้ายไผดอก เฮาสิเพียรประคองตัวเองให้ออกหนีจากความเห็นแก่ตัวของสัตว์โลก เพราะสัตว์โลกที่เกิดมา เพราะว่าความเห็นแก่ตัวตัวเดียวนะ พาเวียนว่ายตายเกิดก็ดี ความไม่รู้ นั่นแหละ ความบ่รู้ ความอยาก ตัณหา อุปาทาน ก็ความเห็นแก่ตัวนั่นแหละ ตัณหาอุปาทานก็ดี มองลึกเข้าไป โทษทั้งหลายแหล่ พวกเฮาพากันยึดคือหยัง อิหยังเป็นเรื่องที่เผาเฮาได้มากที่สุด ราคะกินาบ่แม่นบ่ รูปรสกลิ่นเสียงเป็นเสบียงแห่งทุกข์ ราคะกินา เมื่อไม่ได้ดั่งใจแล้ว เกิดความกระวนกระวายเร่าร้อนแล้ว โทสะกินา ย่อมเกิดกลายเป็นไฟ ไฟพวกนี้เป็นไฟที่บ่แม่นเผาเนื้อหนัง แต่ว่าเผาใจ เรียกว่า เฮ็ดให้ใจเฮาเร่าร้อนกระวนกระวาย นอนก็บ่หลับ มันโมโห เนาะ นั่นแหละ ราคะกินา โทสะกินา นั่นไหม้เจ้าของก็เรียกโทสะกินา นั่นแหละ เพราะว่าบ่ได้รู้ธรรมจึงเป็นโมหะกินา นอนอยู่ในไฟสามกอง ราคะ โทสะ โมหะ นี่เอง เห็นโทษ แม่นทางสิพิจารณาซึ่งอสุภะ อสุภังก็เป็นเครื่องอยู่และเครื่องข่มนั่นแหละ อันอย่างหนึ่ง แต่ว่าการมองไปโดยปัญญาก็คือ นั่นแหละคือการเห็นโทษ การพิจารณาอสุภะ การพิจารณาอาการ 32 การพิจารณาลงให้มันเป็นธาตุดินน้ำไฟลม เกิดขึ้นตั้งอยู่ดับไปเสื่อมสลายนั่นนี่ แต่ขอให้เห็นโทษ เห็นโทษนำ นั่นแหละ มันต้องประกอบกัน เห็นโทษของมัน ราคะเนี่ย ในตัณหาราคะตัวนี้ ความอยากได้ในรูปในรสในกลิ่นเสียง ฆ่ากันก็ได้ ฆ่าคนอื่นก็ได้ ฆ่าเจ้าของก็ได้ บางคนอยากให้คนอื่นมาง้อเจ้าของ ฆ่าตัวตาย ปานเขาสิงึดเนาะ บางคนฆ่าผู้นั้นล่ะ ฆ่าผู้กูมักล่ะตาย บางคนก็ฆ่าเจ้าของ บางคนก็ฆ่าผู้อื่น เพราะว่าเป็นนำผู้นี้ บ่ให้กู สารพัด มีแต่ออกนอกเบิดเนาะ นั่นแหละ เพราะว่าบ่เห็นความจริงของเจ้าของเอง ตัวเองกำลังเป็นทุกข์กับอะไร บ่สางเข้ามาที่ใจของเจ้าของเองนะ จั่งซั้น จั่งว่าแต่ละคน แต่ละคน คือเว้าเรื่องคนเป็นเบิดบุญ บ่แม่นคนตายเบิดบุญเด้ คนตายมันก็ตายไปตามกรรมของมันเอง เรียกว่าล่ะ บางคนก็ตายแต่น้อย เบิดบุญแต่น้อย เป็นไปตามกรรม สัตว์โลกเป็นไปตามการกระทำของตัวเอง ทำร้ายเบียดเบียนให้ผู้อื่นเสียชีวิตมั่ง ทรัพย์สินมั่ง ลักษณะนั้น พวกที่ชอบรังแกสัตว์และคนนั่นแหละ พวกนี้เจ็บไข้ได้ป่วย อายุสั้นพลันตาย พวกมักลัก มักจี้ หรือโกหก ทำให้ผู้อื่นเสียชีวิต ตัวนี้ทรัพย์สมบัติก็บ่อยู่ หามาได้เท่าไหร่เท่าไหร่ก็ฉิบหายเท่านั้นเหมือนเดิม พวกนี้นะ หลายอย่าง พวกคนขี้ตั๋วหลอกต้ม คนที่อยู่ในโอวาทเจ้าของ บ่ฟังความ เขาก็ตั๋วของขึ้นด้วยกัน ลักษณะนั้น และคนที่มักกินเหล้าเมายาหรือสนับสนุนส่งเสริมผู้อื่นกินพร้อม ตัวเองก็เกิดมาเป็นคนที่ง่อยเปียเสียขาปัญญาอ่อนนั่นแหละ หลายอย่าง ที่พวกเฮาต้องน้อมเข้ามา อันนี้เห็นเอาจ่อๆ นี่ก็ได้ ทุกคนเกิดมาเดี๋ยวนี้ วิดีโอนี้ บ่เหลือจักคนเลยว่าสิบ่ตาย ตายเบิด เจ้าสิมีสมบัติมากมายเพียงใดก็ช่าง เจ้าก็ต้องตายจากสมบัติมากมาย เจ้าจะมีคนที่เจ้ารัก เจ้าหวง เจ้าห่วงที่สุด เจ้าก็ต้องตายจากเขา หรือเขาก็ต้องตายจากเจ้า นี่ เห็นโทษแห่งความทุกข์อยู่พี้เด้ จักบ่ล่ะ อันนั้นคือเห็นตามธรรมความเป็นจริงโดยธรรมชาติ ธรรมชาติสัตว์ทั้งหลายเกิดขึ้นมาแล้วต้องแก่ ต้องเจ็บ และต้องตาย แต่สิ่งที่บ่ตายคือใจเฮานี่เด้ อย่าว่านี่ เฮาต้องเห็นโทษมัน เห็นโทษความยึดมั่นถือมั่นของเฮาเอง ตัวทุกข์มันอยู่พี้เด้ นั่นคือธรรมชาติที่มันเป็นไป บ่แบ่งแยกพร้อม บ่เกี่ยวกับศาสนาพร้อม เนาะ บ่เกี่ยวกับศาสนา บ่ได้เกี่ยวกับว่าคนเรียนต่ำหรือเรียนสูง บ่เกี่ยวกับสัตว์ บ่ได้เกี่ยวกับว่า อันนี้เป็นหมู เป็นหมา เป็นกา เป็นไก่ อันนี้เป็นคน ตายเท่ากันเบิด นี่คือบ่แบ่งแยก นี่แหละเอิ้นว่าธรรมะ มันบ่ได้แบ่งแยกเด้ เป็นความจริง สัตว์ทั้งหลายนี่ บ่ว่ามนุษย์และเทวดา เดรัจฉาน หรืออบายภพ อบายภูมิทั้งหลายก็ช่าง เกิดแล้วต้องตายด้วยกันทั้งหมด นี่ มีการแบ่งแยกเสมอกันนะ คนอยู่ในนี่ก็เหมือนกัน เฮาบ่แบ่งแยก น่ารักน่าชังหม่องใด บ่มีเด้ เท่ากันเบิด นั่นแหละ แต่ว่าปัญหาของเจ้าติดตรงใด เฮาจึงให้ความกระจ่างแจ้งตรงนั้น ก็ไปเฮ็ดเอาตั๊ว ความตายก็บ่เคยแบ่งแยก ไม่ว่ามนุษย์และอมนุษย์ทั้งหลาย ความป่วยก็แบ่งแยก บ่ได้แบ่งแยก บ่ว่าเจ้าสิเรียนสูงหรือเรียนต่ำ บ่ว่าเจ้าสิเป็นเศรษฐีหรือยาจก ป่วยเหมือนกัน ตายเหมือนกัน แม่นบ่ล่ะ จั่งว่าเฮาจะมองให้เห็นโทษเลย ความจริงแต่ละคนแต่ละคน ให้ทุกคนเห็นโทษ นักวิทยาศาสตร์ที่เก่งเพียงใด แต่ว่าก็บ่อาจสามารถที่จะสร้างเครื่องป้องกันการแก่ การป่วย และการตายได้ บ่มี แก่เจ็บตายเหมือนกัน นักวิทยาศาสตร์นั่นก็ตาย เก่งแต่แนวร้ายๆ สร้างอาวุธทำลายกัน แน่ นั่นแหละความเห็นแก่ตัว นั่นแหละการหาผลงานเพื่อหาเงิน แม่นบ่ล่ะ นั่นแหละความเห็นแก่ตัว ขายสูตรเคมี ขายสูตรอาวุธ ได้เงินหลาย สุดท้ายมันก็ตายจากเงินอยู่เด้ล่ะเนาะ สมบัติทั้งหลายมันมีอยู่ในโลก เป็นของโลกเหมือนเดิม เงินก็เป็นของโลก ทองก็เป็นของโลก ทุกสิ่งก็เป็นของโลกหมด แต่ว่าเฮาใช้มันจั่งใดสิเป็นประโยชน์ เพื่อเป็นบันไดก้าวย่างเข้าสู่แห่งความพ้นออกจากการเวียนว่ายตายเกิด พ้นออกจากทุกข์ บางคนถึงขั้นว่างานในโลกนี้ หรืองานบริษัทนี้ หรือแนวนี้ ถ้าบ่มีกูเฮ็ดบ่ได้ บ่แม่น เขาเฮ็ดได้คือเก่าเนาะ นั่นคือยกตัวเองขึ้นมา ด้วยความเห็นแก่ตัวนั่นแหละ ด้วยความยกตนเป็นคนสำคัญ คิดว่าบริษัทนี้ อันนี้ ถ้าขาดกูไป เบิ่งดูมันสิไปได้บ่ ถ้าไปได้คือเก่า คือนี่คือความเห็นผิด อันมื้อนี้ หรือความยึดมั่นถือมั่น เฮ็ดให้เจ้าของลำบากซ้ำซ้อน เรื่องสด เฮามองตามความเป็นจริงโลด พวกเฮาอยู่ในนี่ อีกไม่นาน บ่ถึง 100 ปีหรอก บ่มีไผจักคนอยู่เดี๋ยวนี้ อยากว่าล่ะ ตายเบิด สิ่งที่รัก ถ้าเขาไม่ตายจากเรา เราก็ตายจากเขา สิ่งที่มีอยู่เนี่ย มันก็อยู่ของโลกคือเก่า ต้นไม้ เรือกสวน ไร่นา อยู่เหมือนเดิมเด้ พวกเฮาน่ะตาย ทองคำก็อยู่เหมือนเดิม เงินก็อยู่อันเก่านั่นแหละเนาะ แล้วใช้เฮ็ดจั่งใด เฮาสิเฮ็ดให้มันเป็นบันได เพื่อก้าวเข้าไปสู่ความพ้นออกจากสิ่งที่มี โลกนี้มันก็อยู่มีคือเก่า แผ่นดินก็อยู่คือเก่า ไปเฮ็ดจั่งใดเฮาสิดำเนินชีวิตโดยความบ่มีโทษ ความพัฒนาสูงสุดของโลกก็คือ ถ้าเฮาเข้าใจธรรมชาติหรือธรรมะ คือว่ารักตัวเองเป็น รักใดที่จะเสมอด้วยรักตนเป็นไม่มี แต่เฮาฮักตัวของเป็นจริงๆ แล้ว คำว่าเมตตาสิเกิดขึ้นในตนเองแล้ว เราก็ต้องเมตตาผู้อื่นได้ด้วย คือรักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น เฮาเลยบ่ทำร้ายไผ กรุณา เห็นความทุกข์ยากลำบากของผู้อื่นเป็นเหมือนของตน ช่วยเหลือซึ่งกันและกัน มุทิตา คือความยินดีในการที่บุคคลผู้อื่นได้ดีตามธรรม ตามคุณธรรม บ่แม่นได้ดีแบบค้ายาบ้ามากูดีใจนำ บ่แม่น เข้าใจบ่ล่ะ บ่แม่นได้ดีแบบแย่งชิงเบียดเบียนเขาเพื่อได้ตำแหน่งมา กูดีใจนำ บ่แม่น นั่นคือวางจิตเฉยๆ เห็นโทษพร้อม ถ้าเขาได้ดีตามความสุจริตธรรม โดยคุณธรรม ก็ดีใจนำเขา อย่าอิจฉา อย่าริษยา เห็นบ่ล่ะ สุดท้ายก็ต้องวางจิตต้องเป็นอุเบกขาเหมือนเดิม นั่นแหละ คนที่ทรงพรหมวิหารใจ วิหารใดนี่ก็บ่ธรรมดา นั่นแหละ เมตตานี่คือรักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น บ่มีการแบ่งแยกทั้งคนและสัตว์ เห็นเฮาไล่หมา ยิงหมาออก มันเป็นโทษ อยากบ่ล่ะ เฮาฮู้ หมานี่ แต่ผู้ใดผู้หนึ่งเลี้ยงไว้ในกุฏิเจ้าของเอง หวงกุฏิ หวงถิ่น หวงเจ้าของ บางเขาไปเล่นนำ อยากกัดเขา แล้วก็นำเป็นโทษอย่างอื่นอีก เพราะว่าสิเป็นนำโรค นำหิด นำนั่นมา หรือทำลายเสื้อผ้า หรือลักเกิบ เรียกว่าลัก มันบ่ลักของเจ้าของ ก็ลักของผู้อื่น นั่นแหละ เฮาบ่ได้ซังมันเด้ เฮาฮักมันเด้ เฮาจั่งให้มันหนี เรียกว่า หมามาลักของอยู่ของกิน หรือหมาหรือแมวหรือกาก็ซ่าง เอาของที่สิมาถวายสงฆ์ถวายพระไปกินก่อน บาปบ่ บาปเหมือนกัน ลงนรกเหมือนกัน นั่นแหล้ว จั่งว่าให้มันไปอยู่ส่วนของมัน หมากัดผ้าพระ บาปบ่ บาปเหมือนกัน นั่นแหละฮักมัน เข้าใจบ่ล่ะ เมตตามัน เหมือนเมตตาเฮาเอง เพราะเฮาฮู้ว่าบ่ได้เกี่ยวกับศาสนาใดๆ ทั้งสิ้น บ่ได้เลือกบุญเลือกบาปเลย สัตว์ทั้งหลายกระทำสิ่งใดแล้ว ย่อมได้รับผลของกรรมนั้นๆ สืบไป นี่ไหม จักว่าล่ะ จั่งซั้นแหล้ว มันมากัดหนังสือเฮาขาด มันทำลายของสงฆ์เด้อ จักว่าล่ะ บาปหนักเด้ ก็เลยกัดหนังสือสวดมนต์เฮาขาด มาดึงเฮ็ดนั่นเฮ็ดนี่แตก เอา มันสิไปหาได้มาใช้ มันชำระหนี้สงฆ์เป็นอยู่บ่ บ่เป็น มันบ่ฮู้จักหยัง ก็เพราะว่ามันบ่ฮู้จักหยังล่ะ จึงเมตตามันหน่อย ออกไปอยู่ในส่วนของมัน บัดนี้มากัดคน แม่นบ่ล่ะ คนก็อาจสิเป็นโรค เสียเวลาหรือเจ็บปวดพร้อม แม่นบ่ล่ะ สร้างศัตรูไปอีก นี่แหละจึงบอกว่าอย่านำมาแบบนั้น ซึ่งปกติเฮาเอาอาหารไปเทรอบไว้อยู่แล้วเนาะ บ่จำเป็นต้อง โอ้ย ย้านเขาบ่ฮู้ว่าเจ้าของเมตตาติ เมตตาเจ้าของนั่นน่ะ แต่เมตตาเจ้าของ แต่ว่าทำร้ายผู้อื่นอย่าเฮ็ด เรียกว่าล่ะ มันเสมอกันเบิดแหม อันนี้เป็นของกว้างขวาง จักว่านี่ พระยังบ่มีเมตตาเลย ว่ะ เนาะ ยิ่งสร้างแม่งเด้ ยิ่งมาเว้ากับเฮาจั่งซี้ โอ้ย มึงถีบปากมึงหั่นแหล้ว มึงเมตตาเจ้าของซะก่อน ด่าเขาเหมือนด่าตัวเอง นั่น เมตตาเจ้าของบ่ล่ะบาด แม่นบ่ซั่น ถ้ารู้ว่าจั่งซี้ปุ๊บ ด่าเขา คำตามที่เตือนเขา ก็คือการทำร้ายตัวเราเอง อันนี้เฮาป้องกันให้ บ่ให้มันไปเป็นบาป บ่ว่าหมา บ่ว่าแมวเนาะ คิดอยู่ว่าหนูสิบ่บาป หนูลักกินข้าว คิดอยู่ว่าหนูสิบ่บาป หนูมากัดของสงฆ์ เอาแม่ อีกา เบิ่งอีกาตัดสินเด้ คนละอี พุ้นอีกาตัดสมัยพระพุทธเจ้ากัสสปะ เขาเจ้าปิ้งปลา ปิ้งปลาขาว ปิ้งปลาสูด สี่ห้าตัวในหีบนั่นแหละ เขาเจ้าก็หาบค้อนไป กาก็บินโฉบลงมา มันก็จิกเอาหีบปิ้งปลาเนี่ยหนีขึ้นไปบินไปกินอยู่เทิงปลายไม้พุ้น กาตัวนั้นตายแล้วไปไส ไปนรก จักบ่นี่ เดี๋ยวนี้ก็ยังเป็นนรกอยู่ ร่างกายบักใหญ่ธรรมดา เป็นกิโลพุ้นเด้ ความยาวของตัวมัน เพราะว่ามันจะต้องถูกทิ่มแทงด้วยไฟไหม้อยู่จั่งซั้นนี่ หอกดาบหลาวแหลมพุ่งผ่านพุ้นผ่านพี้ เขาเรียกว่าศพบักใหญ่ กินถ่านไฟบักใหญ่ เสียบกึ๊บ คาบกึ๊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 บเข้าไปก็ไหม้ตายลุกขึ้นมาอีก จั่งได้สิพ้น แน่ มันรู้เรื่องอยู่ว่าล่ะนะ กาน่ะ มันคือบาป หนูมาลักกินข้าวพระ ลองเบิ่งแม่ หนูก็บาป หนูก็ตกนรก นั่นแหละ เป็นหยังเฮาคือบ่ให้คนยกให้ความสำคัญในคำว่าหมา บ่ให้เลี้ยงโดยเฉพาะตน จักบ่ บ่ให้เลี้ยงไว้เฉพาะตน ให้มันเสมอหมู่กันเบิดนั่นแหละ มันกัดคนแหน่ มันหยังแหน่ละ มันหวงถิ่นแหน่ มันลักสิ่งลักของในนี่แหละ พวกเจ้าไปทดแทนมันได้บ่ล่ะ แม่นบ่ซั่น มันทำอันนั้นของมันไว้ มันก็บาปของมันเองเลยล่ะ นั่นแหละ อย่างมันก็เป็นอันตรายต่อคน เด็กน้อย เด็กหยังแหน่ บัดนี้ บางทีเลี้ยงหมาแล้ว เห็นเขาไล่มันหนี ผิดกันเอง คนผิดกัน ผิดกันนำหมาน่ะ แม่นบ่ล่ะ นี่แหม มันไปให้ความสำคัญตนอันใดอันหนึ่งเกิดขึ้น จึงบอกว่าบ่ได้ให้ความสำคัญมัน นี่ ปล่อยเขาอยู่ไปตามกรรมเขานั่นแหละ เฮาก็บ่ได้เอาไปฆ่ากินเด้อล่ะ เมื่อพระพุทธเจ้าอนุญาตให้ฆ่ากิน กูฆ่ากินแม่งโลดแหล้ว เฮ็ดเนื้อแดดเดียวเนาะ ตาจิน โอ้ย เฮ็ดคอกขุนหมาแม่งโลดเด้ เพิ่นบ่ได้ห้ามว่าผู้เป็นอาหารเด้ ห้ามเป็นอาหารพระอยู่ ผู้อื่นบ่ห้ามเลยล่ะ ใช่แหละ มันคือจั่งซี้แหละ เป็นหยังเฮาคือไล่คนที่มีอันตรายต่อผู้อื่นหนี เหมือนกันกับบ่ให้หมามาอยู่ในที่ของคนอยู่ ห้ามบ่ให้ทุกคนเลี้ยงไว้ จักว่าล่ะ คนสิเอาลอยเอามาปล่อยมันก็มาซุมื้อนั่นแหละ มันได้อยู่ได้กินดี มันก็อยู่แล้วบัดนี้ 30 40 งงเหงงงเหงอยู่แต่ละมื้อ รบกวนสมาธิอีก จักว่าล่ะ มันบ่ได้ตั้งใจดอกว่ามันสิเฮ็ดให้ผู้ใดสมาธิตื่นเต้นออกมา แต่ว่ามันก็บาปคือเก่า จักบ่นี่ สงเคราะห์มัน เพื่อบ่ให้มันเป็นโทษกับมัน ที่ให้เอาไปนั่นน่ะ พู้นมันก็นอนสักลากอยู่พู้นดอก เขาก็ไปอยู่เป็นกลุ่มเป็นหมู่ สามแก๊งเดี๋ยวนี้ แก๊งละ 10 อยู่นี่ 11 โต อยู่พู้นเท่าใด 12 บ่ มีสามแก๊งพู้น แก๊งละ 10 กว่าพู้น โอ้ย 40 สิได้บุ จั่งซั้นแหละ เฮากินแล้ว อันแล้ว ทุกคนก็กินแล้ว เศษอาหารที่เหลือก็ไปเทไว้พู้น เขาก็ไปกินของเขาเองดอก บ่ให้เขามาลักมาแย่งอยู่นี่ ให้ไล่ออกหนี เอายางสติ๊กยิงนั่น ป้องกันบาปให้มันเด้ จักบ่ มันกัดผ้าพระบ่ บาปคือกัน ลักเกิบพระบ่ บ่ว่าแต่เกิบพระเกิบคนก็ลัก แม่นบ่ล่ะ นั่นน่ะ บาปบ่ล่ะ เดี๋ยวตนมันก็เฮ็ดกับมันจั่งซั้นนั่นตั๊ว แต่ละคน พวกอื่นมันบ่เป็น พวกอัน มันเป็นโทษไป มันมาแต่มันเด้ หลวงพ่อนี่บ่ได้ไปเอาหมาเอาแมวมาเลี้ยงเด้ เนาะ แต่แมวเห็นมันแล่นมาเนี่ย มึงขึ้นกกไม้เร็วๆ เด้อ หมาสิกัดมึงเด้ ก็ยังบอก นั่นแหล้ว จั่งว่า ให้รู้จักแยกแยะ ให้จักแยบคายกว่านี้ แม่นเอ้ย บ่มีเมตตาเลยว่าซั่นเนาะ ถ้าผู้ใดว่าเจ้าของเมตตา ก็ไปสร้างโรงให้มันอยู่ แต่ว่าอยู่เฮ็ดแต่เจ้าของเด้ บ่แม่นเอาของอยู่นี่ไป เข้าใจบ่ล่ะ ผิดเถียงกันอยู่ตลอด ผู้นี้ฮักหมา บัดนี้ไปไล่หมา ไล่มันหนี เครียดแทนหมา ผิดกันเอง คนก็เลย แม่นบ่ล่ะ นี่เฮาก็เห็นอยู่นะ บอกว่าคือว่าไปเลี้ยงอยู่เฮือน อยู่นาเจ้าของพู้น เฮ็ดนาให้มันกินโลด ถ้ามีเมตตาสูงกับหมาเนาะ บ่แม่นมันนักบุญทุนคนอื่นแบบนี้เด้ นี่มันทุนสงฆ์ เข้าใจบ่ล่ะ มันบ่แม่นคนละแบบกันเด้ พวกเจ้าต้องไปเฮ็ดอยู่เฮือนพวกเจ้า เฮ็ด โอ้ย พู้น ไปเฮ็ดนาหรือทำงานมาเลี้ยงมันขมุกขมุมโลดเนาะ ได้บุญ บ่งั้น แต่ว่าอยู่นี่มันจะได้บาปหลายกว่าเด้ เขาเดียวก็ไล่มากู บ่เว้าด่ากันโดยตรง เสียดสีเอา แม่นบ่ล่ะ เห็นอยู่ซุมื้อนั่นล่ะ ไปก็ดี จั่งซั้นแหละ เฮือนหลังละแพงๆ เนาะ ทรัพย์สมบัติ หรือลูกผัวลูกเมียก็ผีปะมาได้ เสือกมาสร้างความสัมพันธ์ใหม่กับหมา แม่นบ่ล่ะ ถิ่มลูกมาได้ เสือกสิไปเป็นหมา แน่ แม่นบ่ล่ะบาดนี้ เวลานี่กินอันนั้นนี่ไป ความคิดความจำมันสิเห็นรูปภาพหมา หมานั่น โอ้ย อันนี้ไว้มัน อันนี้ไว้มัน เก็บใส่ บางทีตักเอาก่อนคนสิกินไปเลยก็มีเด้ นั่นแหละ แต่ถ้าเมตตาอีหลี เอาไปเลี้ยงอยู่บ้านเจ้าของ เฮ็ดติดนอนห้องแอร์อย่างดี กางมุ้งไล่ยุงพู้น แล้วก็ซื้อแนวให้กินหลายๆ แต่ไปทำงานเอาเองเด้อ มันบ่เอาอยู่นี่ อยู่นี่เฮาก็เอาอาหารที่เป็นเหลือมันนั่นแหละ เหลือคนนั่นแหละ จั่งซั้นให้ เป็นหยังคือเอายางสติ๊กมา ยิงซุคนอยู่บ่เด้อ พระพวกนี้มันยิงอยู่บ่เด้อนี่ บักใดบ่ยิง กูสิยิงบักแอวมันนะ พกยางสติ๊กไป เห็นหมาอยู่ใกล้กูไป มึงคือบ่ยิงมัน กูสิยิงบักแอวมันนี่นะ นั่นแหละ ถ้าเมตตา ถ้าสงสารมันก็ไล่มันออกไปตั๊ว เดี๋ยวมันหากัดผ้านี่ มันก็ทำลายของสงฆ์ตัวนั้น ใช่บ่ล่ะ อันนั้นแหละ เดี๋ยวมันก็ลักเกิบเพิ่นบัดนี้ บ่ลักมันก็กัดคาไว้หั่นบัดนี้ แน่ ก็ทำลายของสงฆ์คือเก่าแหม นั่นแหละ ถ้าผู้ใดฟังอยู่ เหลือตนมาเอาตี้ นู่นนี่ 30 กว่าพุ้นเนาะ มาเอาเด้อ ถ้าผู้ใดอันฮักหลาย แม่นบ่ซั่น ไปสร้างอย่างดีเลย ติดแอร์ให้เลย ฤดูหนาว ปราสาทหมาหลังนี้ ฤดูร้อน ปราสาทหลังนี้ แต่หากมันแห้งเนาะ ให้กินอาหารมีเบิดเลย ครบแปดหมู่พุ้นเนาะ เพื่อแต่ห้าหมู่ มีของร้อน มีของหวาน มีของเย็น มีของ พุ้นตั๊ว พุ้น ไปสั่งเนื้อสเต็กหูฉลามมากินพุ้น เมตตาแฮง แม่นบ่ซั่น ส่งมาเรียนสูงๆ แล้ว มันต้องมองให้ไกลกว่านั้น มองให้เห็นโทษตั๊ว โทษเจ้าของกำลังผูกพัน บ้านหลังละแพงๆ ก็ยังถิ่มมาได้ สมบัติในบ้านก็หลายอย่างก็ถิ่มมาได้ ลูกก็ถิ่มมาได้ ผัวก็ถิ่มมาได้ หรือญาติๆ ก็ยังถิ่มมาได้ เสือกมาผูกพันใหม่กับหมา เลี้ยงเอาบุญก็เลี้ยงแบบที่เฮ็ดอยู่เดี๋ยวนี้แหละ พุ้น สัตว์ไปโลดมันจั่งสิได้ ใช่บ่ล่ะ บ่แม่นเอาความห่วงใยอาลัยแล้วผูกพันเข้าไปใส่หมา ตายแล้วมันเป็นหมาเด้ ตั้งเศรษฐีมันก็ยังเป็นหมาตั้งเยอะแยะ ไปเกิดเป็นหมานั่นน่ะ แล้ว นี่นิทานธรรมบทเยอะแยะพุ้นดอก คือว่าเราบ่ได้ศึกษา แต่คนบาดี โอ้ย เรามีเมตตา เราเลี้ยงหมาตัว พู้นไปสร้างวิมานให้อย่างดีเลย ติดประดับประดาให้เนาะ เราโค้งมาคือเรื่องหมาอีกแล้ว ต้องเฮ็ดให้มันเป็น จั่งสิได้บุญ เลี้ยงสัตว์ที่ไม่มีเจ้าของ หมานี่บ่มีไผเป็นเจ้าของ แต่เฮาไปเป็นเจ้าของมันบ่ได้ดอก มันสิผิดกันกับคนพร้อม มันสิไปลักนั่นลักนี่พร้อม ต้องมองเห็นโทษให้มันพร้อมเด้ มองเห็นโทษให้มันนำ มันบ่ได้ฮู้จักหยังเด้ มันสนุกสนานกับมันกินเท่านั้นหนึ่งเด้ มันมีหยังเด้ นั่นแหละ เบิ่งโทษของให้มันนำ จะได้โตนมัน มันบ่ได้ซังหมาจักโตเด้ล่ะ แล้ว ไหวบ่ล่ะบัดนี้ 30 กว่าสิ 40 แล้วเนาะ จั่งซั้นแล้ว บัดนี้เฮาย่างผ่าไปนี่ ใส่เฮาได้บัดนี้ เบิ่งแน่นั่นน่ะ เอาไปมาเลยสิแพงหมากว่ากูอีก ว่ากูบ่มีเมตตา ไล่กูหนีเอาหมาไว้ เนาะ เอาซั่นบ่ สุดเสียปัญญาใสมาเลี้ยง แต่ไล่กูหนีเอาหมาไว้ จั่งซั้นแหละ คิดไปไกลๆ กว่านั้นตั๊ว สิไล่หลวงพ่อหนีสิเลี้ยงหมา สุดสิไปบิณฑบาตมันทางใดอยู่ให้มันกินตัวนี้ เนาะ นั่นแหละ เบิ่งไกลๆ เบิ่งกว้างขวาง เบิ่งรอบคอบ ป้องกันภัยเขาพร้อม ภัยอันเกิดจากบาปกรรมนี่เด้ ที่ป้องกันให้อยู่เดี๋ยวนี้ แนะนำให้พวกเจ้า บางคนซังเฮาว่าเฮาบ่ให้เลี้ยงหมา สิไล่กูหนี ก็มี แต่อยากหัวเนาะ ตัดสิน ไล่หลวงพ่อหนีเอาหมาไว้ เมตตาแฮงหลาย โอ้ย พวกสมองหินนี่ครับ แหละ พากันพิจารณาตัวเองบัดนี้ อยากว่าพิจารณาตัวเองว่า แม่นความเพิ่นบ่นอ แล้วก็พิจารณาตัวเองก็คือปรับปรุงตัวเอง ว่าซั่น ซั่นแหล้ว คนฆ่ากันนำหมาก็บ่อึดเด้ เนาะ ยิงกันนำหมานี่ก็บ่อึด หวงหมายิ่งกว่าคน นี่คือเขาจัก นั่นแหละคือเขาบ่รู้ความจริง เขาบ่รู้จักคำว่ากรรมส่งผลแบบใด คำว่าการกระทำแบบใด การกระทำส่งผล เอาหมามาเป็นเหตุฆ่ากันตายก็มี เป็นศัตรูคู่อาฆาตกันไปเลยก็มี เพราะหมา แล้ว หลายอย่าง อันนี้บอกถึงโทษของหมา ตั้งแต่กาเบิ่งมันไปเหยียบต้นไม้เฮาบ่ใหญ่เลย อันพอแต่เป็นยอดขึ้นมา โอ้ย ไปจิกกูเบิดบ่ใหญ่จักเทื่อ กาก็เป็นร้อย หมาก็สามสี่สิบ โอ้ย ยังกันแน่ พวกข้านี่ แล้ว กามาลักของนี่บาปบ่ บาป หมามาลักก็บาป หนูกัดของก็บาป ได้รับผลของกรรมนั้นๆ สืบไปเบิดนั่น อ่านให้มันไกลแน่เด้อ ไปก็ดี แล้ว หมาก็มาจากคน สัตว์เลี้ยงต่างๆ มันบ่เลี้ยงก็ซ่าง บ่ว่าสิเป็นกระรอกกระแต หมูหมากาไก่ เนาะ มาจากคนนี่แหละ กามีแต่กาดำๆ เลย บ่มีกาขาวเนาะ พวกกันฟังดูเข้าใจหรือว่ากาขาว จักว่าถิ่นกาขาว ชาวศรีวิไล จักบอก จั่งซั้นแหละ ถิ่นกาขาว ยกย่องคนเลว เป็นคนดี เขาเอิ้นถิ่นกาขาว โดยธรรมชาติกามันบ่มีเด้สีขาว เนาะ นั่นแหละ เอิ้นถิ่นกาขาว ชาวบ้านก็บันไล จักว่า มันบ่แม่นศิวิไล มันบ่มีสิริ มันเป็นศิวิไปแล้ว เห็นว่าสิริ สิริ อันนั้นจักเป็นดี มันเป็นศิวิ วิบัติ จักว่าคำว่าวิ มาจากคำว่าวิบัติ เมื่อคนเลวถูกยกย่องว่าเป็นคนดี เรียกว่าถิ่นกาขาว สิริได้หายไป เหลือแต่ศิวิ จักว่าวิหยัง วิบัติ สิริได้หายไป เพราะการยกย่องคนเลวว่าเป็นคนดี นั่นแหละ เลยวิบัติ หรือบันไล จักว่าจั่งซั้นแหล้ว จั่งพวกอันสิเลี้ยงหมาไว้ไล่หลวงพ่อหนีนี่แหละ ให้ความคิดกว้างๆ เด้อ ผู้ใดก็ดี คิดใหม่ คิดดีๆ สิเลี้ยงสัตว์ เฮาให้มันโดยบ่ได้หวังสิ่งใดตอบแทนกับมัน หนึ่ง เฮาให้มันโดยบ่เป็นเจ้าของมัน มันจั่งสิเป็นบุญ เป็นความสงบ เป็นความบ่ได้กังวลกับมัน ว่าผู้ใดสิมาไล่ มาตี มาฆ่ามัน เข้าใจบ่ล่ะ แล้วก็บ่ได้ไปห่วงว่ามันสิมากัดของอันนั้นอันนี้ หรือว่ามาลักสิ่งลักของของคนที่มีเจ้าของ สิไปว่าหยังกับของสงฆ์ ของสงฆ์มันหนักเด้ ว่าแต่อีกาเดี๋ยวมันยังไหม้บึ้มๆ อยู่เดี๋ยวนี้ พู้นแถวเขาอิสิคิริพู้นล่ะ จักบ่ล่ะ โอ้ ทางพู้น อยู่แถวเขาอิสิคิริ ส่วนเปรตกินเนื้อน่ะ ก็อยู่เขาคิชฌกูฏ เดี๋ยวนี้ก็ฮ้องอยู่หั่นแหละ เป็นก้อนเนื้อ เป็นก้อน เป็นสี่เหลี่ยมผืนผ้าแล้วเป็นก้อนดอก ยุบยับยุบยับ หอกดาบลาวแล่นพุ่งเสียบพุ้นเสียบพี้ มีปาก นี่เดียวกันล่ะ จั่งซั้นแหล้ว พวกคนฆ่าหมูอันนี้ ล่ะ จั่งว่า หลายอย่าง นะ สมาทาน เอ้ย ลืมเว้าเรื่องบวชเลย แต่เช้าเด้อ พากันจับแต่งเอา พวก